기내 수화물을 넣을 공간이 없어 델타 항공 승객의 눈이 뒤집어졌습니다. 요즘 비행기에 앉아있는 게 얼마나 힘든지 모릅니다. 술에 알딸딸하게 취한 한 승객의 뚜껑이 열렸습니다. 지난 5월 30일 화요일 오후 자신의 기내 수화물을 넣을 충분한 공간이 없어 경찰에게 끌려 나갔기 때문입니다. 이번 사건은 템파 지역에서 승객들이 라구아디아행 델타 항공기 이륙 사륙편을 탑승하면서 발생했는데요. 로버트 터틀씨는 자신의 좌석이 포함된 열위의 짐칸이 다 차 있다는 사실에 열폭했습니다. 그는 쌩 난리를 부리고 자신의 좌석 위에 가방을 넣은 승객에게 고래고래 소리를 질렀습니다. 이후 그는 남자답게 벌떡 일어나 이 여성 승객의 가방을 집어 던지고서는 승무원과 주먹 다짐을 부리기 시작했습니다. 템파 국제공항 경찰이 기내에 탑승, 터틀씨에게 좌석에서 나오라고 명령했습니다. 그는 이를 거부했고 경찰관은 그의 목덜미를 잡아 끌어냈습니다. 그는 결국 긴장하게 되었고 경찰이 그에게 수갑을 채웠습니다. 터틀씨는 자신도 사실 경찰이라고 주장했습니다. 패닉 상태에 빠진 터틀씨 덕분에 비행기 출발이 2시간이나 지연되었습니다. 지연되어도 자동차보단 빠르겠죠? Can I take my glasses off? Hey.